네, 안녕하세요. 얘는 가마장작 커피에서 온 숯불에 구운 돼지고기입니다. 껍질이 없다고 하셔서 더 좋아요. 예, 얘는 이제 통삼겹을 가마장작에다가 구운 것 같은데요. 이게 한 덩어리가 200g이어서 총 이렇게 두 개, 세 개, 세 덩어리 600g이 왔습니다. 물론 처음엔 더 큰 덩어리가 구워서 그 수분이 빠지면서 이렇게 600g으로 되었겠지요. 가격이 그렇게 뭐 많이 싼 거는 아니지만 또 그 노력과 정성에 비교하면 또 쉽게 먹을 수 없는 것이어서 감사히 먹겠습니다. 이번에 서비스로 가마장자 더치커피 이렇게 주셨어요. 지금 더치커피 먹던 게 다 없어져서 조금 아쉬웠는데 잘 먹어보겠습니다. 맛있는 가마장작 통삼겹구이 감사합니다.